สัมมาสมาธิคืออะหยังเจ้า อ๋อ องค์สมเด็จพระสัมมา สุดนาถ้อยเอ่ย เปรียบเปรยน้ำ เจ้าก็ยังบ่ฮู้เรื่องสมาธิ อันนี้คือ เนี่ย มิจฉานี่คือหยังเนี่ย สัมมา สัมมา ข้อนึ่ง สมาธิ แม่ มันต่างกั๋นอย่างไรเจ้า แม่ ข้อนึ่งคืออวิชชาสมาธิ ข้อสองคือสัมมาสมาธิอีกอะ มิจฉาเจ้า มิจฉาสมาธิ อ๋อ มิจฉาสมาธิเนาะ เป๋นข้อนึ่ง สัมมาสมาธิเจ้า ปอจะเข้าใจ๋แล้ว มีหยังถามแล้วเนาะ เจ้า มีหยังถามแล้วเนาะ เจ้า มันมีแต่มันต้องใจ๊เวลาเจ้า ต้องใจ๊เวลา เป๋นหยัง เดือนนึ่งมาสองครั้งเจ้าก็รอเนี่ยเจ้า เออ เว้ย ต้องรอ เดือนนึ่งมาสี่กะ สัปดาห์ละ 1 วัน เจ้า แต่ท่านพระครูสุเมธนี่เปิ้นก็ ถ้าว่างเปิ้นก็มา แล้วเตื้อเปิ้นก็ติดธุระเนาะ เจ้า เดี๋ยวรอฟังนะ สาธุ เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้า จากตังใด จากป่าบง สำนักพลแม่แตงเจ้า ป่าบงแม่แตงว่าจะใด เสียงดังฟังชัด ชัดเจนดี โยมฟังมาเมินละก้า ฟังมาเมินแล้วเจ้า ส่วนใหญ่ฟังเวลาใด ทั้งเจ๊า เจ๊า บ่าย เย็น บ่ายเจ้า ตะวาฟังก่อตะวา ตะวานี่บ่ได้ฟัง เพราะสถานี เออ แสดงว่า อันนี้แสดงว่าคนฟังแต๊ แฟนคลับตั๋วจริง เออ แฟนคลับตั๋วแต๊ ถ้าล่อถามว่า ตะวาฟังก่อ ตะวาก็ฟังม่วนนี่ อันนี้บ่ใจ้ละ ตะวานี่บ่ได้ฟัง เออ โยมเทียบหลังจากตี้เปิ้นปิดตะวาแล้วมาเปิดวันนี้กับก่อนๆ นั้นอันใดชัดอย่างใด อันนี้ชัดเจนดีเจ้า ชัดขึ้นมาสักประมาณเต้าใด หื้อ 100 เนี่ย คะแนน 100 เนี่ย 100% เลยเจ้า ฮะ 100% หื้อ 100 ละ อันนี้ยังบ่ใจ้เครื่องใหม่เตื้อนะ เจ้า ขนาด ยังเป๋นเครื่องเก่าอยู่นะ ชัดเจนดีเจ้า อ๋อ สาธุเนาะ เจ้า สาธุ เอา ขออนุญาตได้ โอ้ อินดูเปิ้นปิดโทรศัพท์บ่ตัน แถมเนาะ สายตี้ 11 อินดูเปิ้นบุญมานี่ละ เจริญปอน ครับ จากตังใดอุบาสก อันครูบอยแห่งดงเน่อครับ อ๋อ ครูบอย บ่าเดี่ยวนี้อยู่โฮงเฮียนก็ว่าขับรถ ครับ ขับรถครับ ขับรถอยู่แถวไหน อยู่ตังจะเข้าไปตังเส้นละปูนนะครับ แล้วชัดดีก่อ ครับ ชัดดีเน่อครับ ชัดกว่าเดิมก็ว่าเต้าเดิม ชัดเจนขึ้นนะครับ ชัดเจนขึ้น ฟังเสียงพระครูนะครับ ถ้าหื้อ 100 นี่จะได้เต้าใดนี่ ครูลองหื้อคะแนน 99 ฮะ 99% ครับ 99 เนาะ ครับ ครูเปิ้นก็จะมีหั้นหน่อย มี 99 เนาะ ก็ได้เกรด 4 แล้วลูกเนาะ ได้ A แล้วเหรอ ต้องขอบคุณท่านพระครูเน่อ โอ้ ที่เป็นผู้บนดอยนะครับ โมทนา สาธุ อ้าว ครูบอย อ้าว ขอบคุณ ครูบอย อยู่ในรถก็ชัดดี อยู่บ้านก็ชัดดี เอ้า มาทวนสายตี้เปิ้นโทรมา แม่ทองอยู่ โทรมาสายตี้ 1 สายตี้ 2 แม่น้อยเมืองป๊าว สายตี้ 3 แม่กุ้งบก สายตี้ 4 หลวงพ่อมณิษฐ์ หอมบุญ ดอยสะเก็ด สายตี้ 5 ยางเนิ้ง สารภี สายตี้ 6 แม่ปูคา สันกำแปง สายตี้ 7 ใหม่หนองหอย ปี้อ้ายบุญมา สายตี้ 8 ตุ้งแป้ง สันกำแปง ต้นเปา สายตี้ 9 หนองแฝก ดอยสะเก็ด สายตี้ 10 ป่าบง แม่แตง 11 ครูบอย อันนี้ขับรถอยู่ ก่ำลังจะเข้าในตั๋วจังหวัดละปูน ก็ขอบคุณทุกท่านตี้โทรมาบ่ตันก็จะไปน้อยใจ๋ หลังจากตี้สนทนาตอบปัญหาแล้วก็จะเปิดสายแหมช่วงนึ่ง หื้อญาติโยมได้โทรมา ก่อนตี้จะทวนปัญหานี่ก็ ญาติโยมตี้เข้าตังระบบเฟซบุ๊กก็มีขึ้นมาเรื่อยๆ สังเกตจ๋ำนวนตั๋วเลขตี้โยมเขาเข้ามานี่ กรณีเฟซบุ๊กนี่ ถ้าช่วงสนทนา ถ้าช่วงบรรยายธรรมนี่คนจะเข้านัก บ่ากองเปิดสายนี่ คนก็ออกไปกำน้อยกำน้อย ก็แล้วแต่เนาะ เออ คือโยมบางท่านเปิ้นชอบฟัง โยมก็โทรมาหื้ออาตมาเหมือนกั๋น ท่านอาจ๋ารย์อู้กั๋นนักๆ โทรนักๆ บ่ถ้าปั๋นหื้อเขาโทร อู้นักๆ อู้ธรรมะนักๆ เออ แล้วก็บางทีเขาก็ต้องไล่หาเนาะ คือพบกั๋นคนละครึ่งทาง บางคนเปิ้นก็ใค่โทรแต่เน้อ ปัญหาเปิ้นขำใจ๋ เปิ้นก็อยากจะได้ยินปัญหาตี้เปิ้นขำอกขำใจ๋มา บางปัญหาก็ตรงกับแหมหลายๆ คน นะ คนถามเปิ้นก็ได้บุญตวยอี้เนาะ อย่างใดก็ เฮาก็ไล่หากั๋นคนเกิ่งเนาะ ญาติโยมเนาะ ปัญหาตี้โยมเขาโทรมา อาตมาเขาสนทนาตอบก็เหมือนได้บรรยายธรรมไปในตั๋วน่ะนะ ก็ขออนุโมทนาสาธุ โยมสรารัตน์ อันนี้อยู่ไนท์ซาฟารี โซนไนท์ซาฟารี อันนี้ดอยสะเก็ดชัดเจนดี วันแสง แสงสิงห์ จุฑามาศ ฟองเขียว อนุโมทนา อรวรรณ โยมอรวรรณ แล้วก็มี อันนี้ ก็เลย 19 นาฬิกามาปฏิบัติหน้าตี้แทนท่านอาจ๋ารย์เนาะวันนี้ อ้าว มาปบปะกั๋นแล้วก็ต๋ามธรรมเนียมเวลาอาตมาเข้ารายก๋านก็จะปาศรัทธาอี่ป้ออี่แม่ไหว้พระสวดมนต์เย็น มันจับเวลาค่ำยามแลงพอดี ตี้เฮาตังหลายส่วนใหญ่ก็เวลานี้สวดมนต์ทำวัตรเย็นเนาะ อ้าว ไหว้พระตวยกั๋น กราบพระพร้อมกั๋นเนาะ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสัง